그룹 에이티즈가 미국 최대 음악 축제 코첼라밸리 뮤직앤드 아츠 페스티벌에 참가했는데요. 동산 탈춤과 자괴무늬 영상 등 한국 전통의 아름다움을 보여주는 특별한 무대를 선보였습니다. 에이티즈는 Say My Name으로 공연의 포문을 열었고요. 할라할라, 게릴라, 바운시 등 대표곡을 열창하며 현장 분위기를 뜨겁게 달궜습니다. 또 청룡, 백호, 주작, 현무사신이 새겨진 깃발 등의 소품을 선보였고요. 화려한 자괴무늬 LED 영상으로 우리 고유의 아름다움도 과시했습니다. 멤버들은 전통 민속놀이 강강술레를 안무에 녹여내 빙빙 도는 퍼포먼스를 펼치는가 하면 국가 무형문화재인 봉산탈춤 보존회 팀도 섭외해 신명나는 춘판을 무대에 올리기도 했습니다.